ออกพรรษา ถวายผ้ากฐินทาน สืบสานพุทธประเพณี วัดดอนจั่น อำเภอเมือง จังหวัดเชียงใหม่ ขอเชิญร่วมงานพิธีเทวาภิเษก วันปิยมหาราช รัชกาลที่ 5 ระหว่างวันที่ 21 ถึง 23 ตุลาคม 2565 ขอเชิญผู้มีจิตศรัทธา ร่วมบริจาคดอกกุหลาบสีแดง ขาว ชมพู เพื่อจัดถวายที่วิหาร ร.5 และวันที่ 23 ตุลาคม 2565 ขอเชิญร่วมพิธีทำบุญตักบาตรสืบชะตา พิธีพุทธาภิเษก ตะกรุดดินเผาปีที่ 3 ตั้งแต่เวลา 7 นาฬิกา 30 นาทีเป็นต้นไป ติดต่อถวายโรงทาน ณ วัดดอนจั่น อำเภอเมือง จังหวัดเชียงใหม่ โทร 053 240 184 053 240 184 ร่วมใจกันทำบุญทอดกฐิน บำรุง ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญใจกุศล ร่วมทำบุญทอดกฐินสามัคคี เพื่อสร้างศาลาโรงครัวที่พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ในวันอาทิตย์ที่ 23 ตุลาคม 2565 เวลา 13 นาฬิกา ท่านที่จะร่วมบุญสามารถร่วมทำบุญผ่านบัญชีธนาคารกรุงไทย สาขาประตูชัย ชื่อบัญชีที่พักสงฆ์สถาบันธรรมาภิวัฒน์ เลขที่บัญชี 536 075 5318 ก็เป็นงานบุญงานกุศล ทำบุญทอดกฐินสามัคคี โดยการนำของคุณแม่ชะแล่ม อุดมทรัพย์นะครับ ที่จะได้เป็นประธานทอดกฐินพร้อมคณะนะครับ วันอาทิตย์ที่ 23 ตุลาคม 2565 เวลา 13 นาฬิกา เชิญท่านร่วมงานนี้โดยพร้อมเพรียงกัน สร้างหลักชัยชีวิตไว้พึ่งพิง กฐินทานคือสังฆทานบุญทานยิ่งใหญ่ 1 เดือนท่านกำหนดไว้นับตั้งแต่วัน พิธีทำบุญทอดกฐินมหาวิทยาลัยเชียงใหม่ประจำปี 2565 ทอดถวายวันเสาร์ที่ 29 ตุลาคม พุทธศักราช 2565 ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 13 นาฬิกา พร้อมกันที่ศาลาธรรมมหาวิทยาลัยเชียงใหม่ ตั้งขบวนแห่องค์กฐินและบริวาร หน้าศาลาธรรมมหาวิทยาลัยเชียงใหม่ เคลื่อนขบวนแห่องค์กฐินและบริวารออกจากศาลาธรรม มีกำหนดไปตามเส้นทาง 13 นาฬิกา 30 นาที ข่วงวัฒนธรรมมหาวิทยาลัยเชียงใหม่ ขบวนแห่องค์กฐินและบริวารทุกคณะ สถาบัน สำนัก และส่วนงานต่างๆ พร้อมกัน มีการแสดงของชมรมพื้นบ้านล้านนา สโมสรนักศึกษามหาวิทยาลัยเชียงใหม่ 14 นาฬิกา เคลื่อนขบวนแห่องค์กฐินและบริวารเข้าสู่วัดฝายหิน ประธานในพิธีจุดธูปเทียน บูชาพระรัตนตรัย ไหว้พระ สมาทานเบญจศีล กล่าวคำถวายผ้ากฐินแด่พระสงฆ์ น้อมผ้ากฐินถวายพระสงฆ์ พระสงฆ์อปโลกน์กฐินถวายไทยธรรมแด่พระสงฆ์ กรรมการสภามหาวิทยาลัย อธิการบดี รองอธิการบดี ผู้ช่วยอธิการบดี ประธานกรรมการส่งเสริมมหาวิทยาลัย คณบดี ผู้อำนวยการสถาบัน สำนัก ศูนย์ กอง ประธานสภาพนักงานมหาวิทยาลัย นายกสโมสรมหาวิทยาลัย นายกสโมสรนักศึกษามหาวิทยาลัยตามลำดับ ถวายไทยธรรมแด่พระสงฆ์ พระสงฆ์อนุโมทนากรวดน้ำรับพร ลาพระสงฆ์ 15 นาฬิกา 30 นาที ประกาศผลรางวัลการประกวดขบวน กฐิน ก็เป๋นข่าวสารงานทำบุญทอดกฐินมหาวิทยาลัยเชียงใหม่ ประจำปี๋ 2565 ตรงกับวันเสาร์ตี้ 29 ตุลาคม 2565 ทอดถวายกับพระคุณเจ้าตี้จ๋ำพรรษาถ้วนไตรมาส วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ขอเชิญท่านร่วมบุญร่วมกุศล ติดต่อได้ตี้มหาวิทยาลัยเชียงใหม่ และวัดฝายหิน ตี้จะร่วมทำบุญในคราวครั้งนี้ ได้ความสุขกายสุขใจ๋โดยทั่วหน้ากั๋น สร้างเหตุปัจจัยด้วยศรัทธา ด้วยปัญญารู้เห็นธรรมตามจริง ขอเชิญสาธุชนสร้างบุญกุศลยิ่งใหญ่ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ให้บังเกิดมีกับท่านสาธุชน ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีลบุญตาน ตี้ต้านตังหลายได้กระตำบำเป็งมา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันฮักษาบริเวณขงเขตล้านนาไทย มีพระบรมธาตุเจ้าดอยสุเตพ พระธาตุเจ้าหริภุญชัย พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าจ้อแฮ พระธาตุเจ้าแจ้แห้ง พระธาตุเจ้าดอยตุง พระธาตุเจ้าดอยกองมู พระเจ้าต๋นหลวง จังหวัดพะเยา และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอกราบอาราธนาและเจิญจวนมาปกปักฮักษา ท่านสาธุชนผู้รับฟังรายก๋านทุกท่าน หื้อมีความสุขก๋ายและสุขใจ๋เหมือนกั๋นตลอดกาลนาน ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนท่านตังหลาย ได้ร่วมกั๋นไหว้พระ เปื้อหื้อเกิดความเป๋นสิริมงคล กับตั๋วกับครอบครัวกับก๋านกับงานต่อไป พร้อมใจ๋กั๋นประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัทธาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ มาแถมแล้ว เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงวัด มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงตี้นอน มาเถิงในสุมุ้ง ในสุด มาเถิงโฮงครัว ครัวไฟ มาเถิงห้องน้ำ มาเถิงในรถ มาเถิงกาด มาเถิงกู้ตี้กู้ตาง ตี้ผู้ฟังตังหลายได้เปิดวิทยุฮับฟังเมื่อเจ๊า 6 โมงเถิง 7 โมง เสียงนี้จะมาตึงวันตึงวัน และออกรายก๋านสดตวย เปื้อหื้อสนองความต้องก๋านของต้านผู้ฟังตังหลาย บ่ว่าจะเป๋นตุ๊เจ้าพระนาย ป้อจายแม่ญิง ป้อก๊านายขาย จาวไฮ่จาวสวน คนฮับจ้าง ได้ฟังธรรมกู้เจ๊ากู้เจ๊า เปื้อเป๋นอาหารตางใจ๋ บำรุงในใจ๋ เครื่องประดับใจ๋ หื้อมีความงาม เป๋นได้กู้อย่าง ธรรมะกำสั่งสอน โอ้ 6 โมงป๋ายแล้วเน่อ ใผยังบ่ลุกก็ลุกเหียเน่อ หมูหมากาไก่นกหนู บินออกฮางจากตี้นอนแล้ว คนเฮายังนอนอยู่หั้นอยู่ คนตี้บ่มีก๋านมีงานก็ยังแควน นอนฟังต่อไป คนตี้มีก๋านมีงาน มีความจ๋ำเป๋นต้องลุกแล้ว เพราะภารกิจหน้าตี้ของเฮาจะต้องทำมีนัก เป๋นประจ๋ำวันกำเดียว ลุกเน่อ ลุกฟังน้ำฟังธรรมกั๋น ฟังไปตวย ทำงานไปตวย เยียะก๋านไปตวย ขายครัวไปตวย แป๋งข้าวต้มขนมไปตวย ซักผ้าไปตวย ล้างถ้วยตี้กิ๋นเมื่อตะวาบ่ตันล้าง ปากั๋นลุกทำก๋านทำงาน ลุกเจ๊าได้หลาย ลุกขวายได้น้อย จะบ่ตันเปิ้น ฝึกหัดดัดนิสัย ก๋านตี้ยังแจ้อยู่ตี้นอน นักปราชญ์บัณฑิตเปิ้นว่า เป๋นทาส เป๋นทาสของความขี้คร้าน ความขี้คร้านเนี่ยมันมีเจ้าของ ปอบใจ๋เฮาอยู่ตลอดเวลา ว่าถ้าลุกเตื้อ กำเดียวก้อยลุก อะหยังหมู่เนี้ยคือเจ้าของของความขี้คร้าน ลุกอ่านหนังสือ ลุกทำก๋านทำงานขีดเขียน ถ้าเฮาบ่หื้อเวลามันล่วงไปเปล่าประโยชน์ เฮาก็ได้ก๋านได้งานไปจ๊าดนักแล้ว ถ้าหื้อป่อยเจ้าของคือความขี้คร้าน บังคับใจ๋เฮาตลอดเวลา เฮาจะทำก๋านทำงานบ่ตันเปิ้น ไปเซาะเห็ดเซาะห่านในแพะในป่า เฮาลุกเจ๊าๆ ถ้าเฮาไป มันจะได้เห็ดตี้เป๋นจี๋ ไปเมื่อลูนได้เห็ดตี้บาน บ่ดีกิ๋นแล้ว ปอเน่าแล้ว ถ้าเฮาไปเจ๊าๆ นี่จะได้นัก ได้หลาย ไปขวายได้น้อย อ่านหนังสือ ท่องหนังสือ ไปตวยฟังตวย ผลประโยชน์จะขึ้นตังต๋า และตังหู ตังต๋าเฮาก็อ่านหนังสือ ตังหูเฮาก็ได้ยินธรรมะตวย เมินไปเมินไป ฝึกไปบ่อยๆ มันจะดีขึ้นเอง ถ้าเฮาถูกหื้อเจ้าของ คือความขี้คร้านนั้นบังคับเฮา เฮาก็จะมีนิสัยเฉยชาไปตลอด บางคนนั้นตี้เฮาสังเกตผ่อ เพราะไปตวยใจ๋ความขี้คร้าน ความเหลินเล่อ ความเผลอตั๋วอยู่ตลอดเวลา สังเกตหันได้ง่ายๆ ตี้วัดเนี่ย บ่ว่าวัดใด เปิ้นมานิมนต์ 9 โมงรถมาฮับเน่อ นิมนต์ห้าต๋น สี่ต๋นนั้นเปิ้นกุมผ้าไว้เสร็จละ ก๋ำพัดก๋ำวีไว้แล้ว ยังแถมต๋นเดียวนะ บ่ว่าเมื่อใด ลวดปี๋ลวดแล้ง ถ้ากะตั๋วเองนั้น แล้วก็บ่มีความสำนึก ว่าต๋นเป๋นคนเจื้อใด เมื่อใดก็อย่างอั้น บ่ปรับปรุงนิสัยตั๋วเก่า เหลินเล่อเผลอตั๋วอยู่ตลอดเวลา คือนิสัยเจื้ออี้ เป๋นนิสัยตี้สร้างความรำคาญหื้อคนอื่น นิสัยมักง่าย นิสัยเอาตั๋วเก่าว่า ต้านผู้ฟังตังหลาย บ่ว่าจะเป๋นจาวบ้าน บ่ว่าจะเป๋นจาววัด เหมือนกั๋นหมด เปิ้นนัด 9 โมง มอก 8 โมงป๋ายนี่ แต่งเนื้อแต่งตั๋วเกียมตั๋วไว้ถ้าเหียก่อน เฮาถ้าเปิ้นนี่ ดีกว่าเปิ้นถ้าเฮา เฮาถ้าเปิ้นนี่เฮาเสียใจ๋คนเดียวเฮา คอยคนเดียวเฮา มันบ่กระจายไปไหน เปิ้นถ้าเฮานี่ เปิ้นด่าเฮาคน 10 คนก็ด่าตึง 10 คน ว่าหื้อเฮาตึง 10 คน มันเป๋นตี้น่าละอา ตังจิตตังใจ๋ ตังตี้เป๋นคนเหมือนกั๋น ควรจะเรียบร้อยเหมือนกั๋น มีหลายคนเมื่อเป๋นบ่าว ลุกขวาย บ่ตันเปิ้นสักเตื้อ พอได้ไปคัดเลือกทหาร เป๋นทหารแล้วเปิ้นเอาไปฝึก เปิ้นฝึกตวย เปิ้นทำโต้ษตวย หมอได้จ๊าๆ บ่ตันเปิ้น ถูกทำโต้ษ วิดพื้นพ่อง เขหื้อล่นพ่อง เมินเข้าเมินเข้า นิ สัยเก่าหายไป นิสัยใหม่ตันขึ้นมา ตี้เฮาว่ากั๋นบ่าเดี่ยวนี้ เปื้อจะหื้อเฮาได้ฝึกนิสัยของเฮา หื้อเปิ้นถ้าเฮานี่ มันเสียใจ๋หลายคน เฮาถ้าเปิ้นนี่ มันเสียใจ๋ก้าเฮาคนเดียว ยังดีกว่าเปิ้นถ้าเฮา ลุกเน่อ ใผยังบ่ลุก ลุกเหียเน่อ จะบ่ตันก๋านตันงานแล้ว วันนี้วันออกไปเยียะเวียกเยียะก๋าน เปื้อขยายธรรมะในพระพุทธศาสนา หื้อปวงชนและประชาชนได้ฮับฮู้ เหมือนกับหงายของคว่ำ ตี้มันคว่ำอยู่ ใผบ่ฮู้ว่าอะหยังมีในตี้ถ้วยคว่ำหั้น พอเฮาหงายมา เฮาก็จะฮู้ว่าอันใดเป๋นอันใด ซึ่งคนส่วนมากนั้นยังบ่เข้าใจ๋เรื่องธรรม เพราะตึงวันนี้เฮาต้องก๋านความเป๋นธรรมอยู่ตลอดเวลา บ่ว่าจะก๊าจะขาย บ่ว่าคนซื้อของเฮา บ่ว่าคนขายหื้อเฮา บ่ว่าเฮาจะเป๋นลูกจ้างเปิ้น บ่ว่าเฮาจะเป๋นหัวหน้าเปิ้น เฮาต้องก๋านความเป๋นธรรมหมด ผัวก็ต้องก๋านความเป๋นธรรมจากเมีย เมียก็ต้องก๋านความเป๋นธรรมจากผัว จาวบ้านจาวจองต้องก๋านความเป๋นธรรมจากก๋ำนันผู้ใหญ่บ้าน ผู้ใหญ่บ้านก๋ำนันก็ต้องก๋านความเป๋นธรรมจากคนจาวบ้าน ตุ๊เจ้าก็ต้องก๋านความเป๋นธรรมจากจาวบ้านศรัทธา ศรัทธาก็ต้องก๋านความเป๋นธรรมจากจาวบ้าน ตึงวันนี้ต้องก๋านความเป๋นธรรมทั้งนั้น คนบ่เข้าใจ๋เรื่องธรรม เลยบ่สนใจ๋ พอเดือดร้อนมาเรียกร้องขอความเป๋นธรรม แล้วความเป๋นธรรมตี้ไหนจะมาหื้อเฮา เพราะเฮาปฏิเสธ ต้านผู้ฟังตังหลาย อันนี้ตุ๊ลุงก็ขอหื้อต้านตังหลายหันอกหันใจ๋ ก๋ำนันก็ดี ผู้ใหญ่บ้านก็ดี ตุ๊เจ้าก็ดี หันอกหันใจ๋กั๋น นั่นก็คือเวลาเปิ้นเปิดวิทยุเสียงต๋ามสาย ออกไปหื้อจาวบ้านจาวจองฟัง ต้านตี้ใดรำคาญก็ขอหื้ออดใจ๋เอาหน้อย มันตึงมี บ่ว่าบ้านใดเมืองใด ไปเปิดมันอย่างดัง วิทยุใผก็มี มันบ่ใจ้เจื้ออั้น ผู้ใหญ่บ้านก็ดี ก๋ำนันก็ดี ตุ๊เจ้าอยู่วัดก็ดี ต้องก๋านหื้อคนฟังธรรมนักๆ ความเป๋นธรรมจะได้เข้ามาสู่วัดสู่บ้าน สู่หอ สู่เฮือนฟัง เพราะธรรมะนี้เป๋นได้หลายอย่าง เป๋นเปื้อนของเฮา เวลาเยียะก๋าน เวลาเดินตาง เวลาอยู่กับคนหลายๆ ธรรมะนี่เป๋นเปื้อนเฮาได้ หื้อเฮาได้เข้ากับเปิ้น หื้อเฮาได้ถูกลงกับเปิ้น สมมุติว่าบ้านใดบ้านนึ่ง ออกบ้านไปเกิดบุบกั๋น เกิดฆ่ากั๋น เฮาก็เดือดร้อนเหมือนกั๋น บ้านใดอยู่ในความสงบ เฮาก็บ่เดือดร้อน อันนี้คือเป๋นเปื้อนของเฮา เวลาเฮาไปตี้ไหนมาตี้ไหน ขอหื้อมันปลอดภัย บ่หื้อคนได้เกียดได้จัง คนตี้บ่มีธรรมะนั้น บ่มีเปื้อน ลองสังเกตผ่อเต๊อะ บ่มีใผมาเตื๋อนสติ เพราะบ่ได้เอาธรรมมาเข้าใส่จิตใส่ใจ๋ มักทำความเดือดร้อนหื้อแก่คนอื่นตลอดเวลา ถ้าคนอื่นสร้างความเดือดร้อนหื้อเฮา เฮาก็บ่ม่วนเช่นเดียวกั๋น สอง ธรรมะเป๋นอาหาร เป๋นน้ำ เป๋นอากาศ หื้อเฮาได้กิ๋น หื้อเฮาได้ดื่ม หื้อเฮาได้รับลมหายใจ๋จากอากาศ ทุกลมหายใจ๋ เพราะว่าธรรมะก็คือธรรมชาติ ธรรมชาติคือลมก็ดี น้ำก็ดี อาหารก็ดี เป๋นธรรมชาติ ตี้เฮาต้องก๋านตลอดเวลา ถ้าในโลกนี้ขาดน้ำ บ่ว่าคน บ่ว่าต้นไม้ บ่ว่าสิงสารสัตว์ อยู่บ่ได้ ซักผ้าก็บ่มีน้ำ อาบก็บ่มีน้ำ ล้างถ้วยล้างจ๊อนก็บ่มีน้ำ จะดื่มจะกิ๋นก็บ่มีน้ำ ขาดตี้เปิ้งตางใจ๋ อุปมาฉันใดก็เปรียบเหมือนกับว่า เฮาต้องก๋านอะหยังก็บ่ได้สมอกสมใจ๋ ขอความจ้วยเหลือจากใผก็บ่ได้ อันนี้คือมันขาดธรรมชาติ ขาดธรรมะนั่นเอง ตี้เฮาอยู่ได้ก็เพราะว่ามีลมหายใจ๋ มีอาหารกิ๋น ธรรมะนี้จึงเป๋นเครื่องบำรุงก๋าย บำรุงใจ๋ได้มากมาย ธรรมะเป๋นเครื่องประดับ ใผต้องก๋านอะหยังก็ต้องก๋านคนมีศีลมีธรรมทั้งนั้น เพราะฉะนั้นคนเฮาปัจจุบันนี้จึงลุ่มหลง ไปเซาะเวียกเซาะก๋านหาเงินหาทองอย่างเดียว บ่ได้คำนึงเถิงธรรมะ เฮาได้เงินมาแล้ว จะใจ๊จ่ายหยังก็บ่ได้ มันก็ไร้สาระไร้ประโยชน์ คนมีคุณธรรมอยู่ในจิตในใจ๋แล้ว ป้อนเข้าโฮงงานคือใจ๋แล้ว เปิ้นต้องก๋านคนตี้ซื่อสัตย์สุจริต ก่อนตี้เฮาจะได้นายกคนใหม่ สื่อมวลชนตังหลายไปสัมภาษณ์ผู้หลักผู้ใหญ่ ว่าต้องก๋านคนจาใดเป๋นนายก ตอบเหมือนกั๋นหมด ต้องก๋านคนสุจริต ต้องก๋านคนมีความกล้าตัดสินใจ๋ ต้องก๋านคนตี้มีความฮู้ เฮาฟังเหตุผลหมู่นี้แล้ว จะบ่ได้ยินกำว่าต้องก๋านคนรวย ต้องก๋านคนงาม มั่งมีสีสุข บ่เกยได้ยิน เกยได้ยินว่าคนซื่อสัตย์สุจริต ตั๋วซื่อสัตย์สุจริตน่ะคือตั๋วธรรมะอยู่แล้ว คนตี้มีธรรมปกครองบ้านปกครองเมือง มันจะบ่มีปัญหาหยังเกิดขึ้น มีแต่ความเจริญรุ่งเรืองอยู่เรื่อยๆ หันอกหันใจ๋จาวบ้านจาวจอง เกิดธรรมชาติล้มเหลวขึ้นมา เช่น ฝนตก น้ำนอง น้ำท่วม หรือไฟไหม้ใต้ลาม ธรรมชาติมันมีอยู่แล้ว สุดแล้วแต่มันจะลงตี้ไหน คนตี้มีความซื่อสัตย์สุจริต จะได้ไปจ้วยทันที ไปผ่อไปกอยทันที อันเนี้ยเป๋นตั๋วอย่างตี้หันง่ายๆ คนตี้มีคุณธรรมปกครองบ้านปกครองเมืองก็ได้ มีจริยธรรม มีสุจริต ซื่อสัตย์สุจริต โดยก๋าย โดยปาก โดยใจ๋ ตางคณะสงฆ์จังหวัดเจียงใหม่ อันมีพระเดชพระคุณท่านเจ้าคุณพระเทพวรสิทธาจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระบรมธาตุดอยสุเทพ จึงได้ประชุมผู้ฮู้ต่างๆ ในจังหวัดเจียงใหม่ ผู้มีอำนาจในจังหวัดเจียงใหม่ จ้วยกั๋นเผยแผ่ศีลธรรม หื้อศีลธรรมเข้าเถิงอกเถิงใจ๋ ปี้น้องสิบสาวจาวบ้าน ครูบาอาจ๋ารย์ ทหารตำรวจ ป้อก๊าพาณิชย์ หื้อหันอกหันใจ๋กั๋น เอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น ถ้าจะปล่อยต๋ามน้ำใจ๋แล้ว มันจะรีดนาทาเล้นกั๋น ดังตี้เป๋นมาอยู่ตลอด ของเปิ้นมียี่ห้ออยู่แล้ว เปิ้นขายของเปิ้น มีคนทุจริต แป๋งของป๋อม เฮียนแบบเปิ้น เอาไปขายหื้อจาวบ้าน เอาไปใจ๊แล้วบ่มีคุณภาพ เปื้ออย่างเดียว เปื้อหวังได้สตางค์เข้าใส่กระเป๋า เปื้อมั่งมีสีสุข คนใจ๊จะเดือดร้อนบ่เดือดร้อนบ่ฮู้ บ่ว่าจะเป๋นข้าวต้มข้าวหนม วันนั้นลงหนังสือพิมพ์ มีข้าวหนมอมอะ เปิ้นฮ้องว่าลูกอมชนิดนึ่ง บริษัทเปิ้นใหญ่โตมาเป๋น 20-30 ปี๋มาแล้ว พอเจ้าหน้าตี้ตำรวจค้นไปค้นมาเป๋นว่าเอาไปเฮียนแบบเปิ้นหมด มีรสมีกลิ่นแปลกกว่าเปิ้นหน้อย บางทีก็หวานไป บางทีก็จ๋างไป แล้วก็เลยถูกจับถูกยับกั๋น อยู่ดีๆ พิมพ์บัตรเก๊ ใบเก๊ ธนบัตรเก๊ ใบ 1,000 กา ใบ 500 กา ใบ 100 กา เอาไปจ่าย เพราะว่าคนขาดศีลขาดธรรม เฮาเอาของเปิ้นมาเป๋นของจริง แล้วเอาของเก๊ไปแลกของเปิ้น ดังตี้ปรากฏอยู่เนืองๆ สมมติว่าซื้อไข่ 100 ฟอง ได้ไข่แต๊มา แล้วเอาธนบัตรเก๊ไปหื้อเปิ้นเยียะ เพราะธรรมะบ่ได้ฝังใจ๋เขา ถ้าต่างคนต่างทำเจื้ออี้แล้ว มันจะม่วนกาว่าบ่ม่วน หื้อต้านผู้ฟังตัดสินใจ๋เอา เปิ้นทำกั๋นจริงๆ แล้วเฮาทำบ่จริงบ่จัง บางเตื้อตุ๊ลุงไปปะเขาใส่ โอ้ น่าหันอกหันใจ๋จาวบ้าน ตั้งใจ๋จะทำบุญทำตาน ขึ้นเฮือนใหม่กา ตานหื้อป้อหื้อแม่นี่กา ไปนิมนต์ตุ๊เจ้า ตุ๊เจ้าต๋นเดียวฮับนิมนต์ไว้สองตี้สามตี้ แล้วไปเฮ่งเจ้าภาพ มหาบดีก็เอาะ มหาบดีก็เอาะ จะไปตี้หั้นตี้นี่อยู่ ลองกึ๊ดใจ๋ผ่อเต๊อะ เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว ถ้าตั๋วเป๋นเจื๊ออี้พ่อง ตั๋วจะกึ๊ดจาใด กึ๊ดกิ๋นกึ๊ดตานตึงเตื้อ ทุ่มเทกู้อย่าง ตึงความกึ๊ด ตึงเงินตึงทอง ตุ๊เจ้าไปเฮ้งเปิ้นเหีย เยียะหน้อยเดียว แตนตี้จะได้บุญบ่ได้สักกำ ไปได้บาปคือความเสียอกเสียใจ๋ไปเหีย อันนี้ก็บ่เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว หลายๆ ละ เกยได้ยินก็มี เกยหันก็มี ถ้าเปิ้นบ่ไปนิมนต์แถมซ้ำก็โขดหื้อเปิ้น เปิ้นเป๋นของแต๊ ตั๋วเป๋นของเก๊ เอาเงินเก๊ไปจ่ายหื้อเปิ้น เอาของแต๊มา กู้อย่าง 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 ตี้เขาตกทองเก๊ ต๋ามกาดต๋ามลีก็กับจั่งเอี้ย คนตี้ทำนั้นบ่มีคุณธรรม บ่มีศีล บ่มีธรรม ถ้าเอาใจ๋เปิ้นมาใส่ตั๋ว ใส่ใจ๋ตั๋วว่าตั๋วโดนอย่างอี้จะเป๋นจาใดพ่อง ก็เสียอกเสียใจ๋เหมือนกั๋นกู้คน เพราะฉะนั้นตางเจ้าคุณเปิ้นจึงบอกว่า เฮาจ้วยกั๋นรณรงค์ เอาธรรมะเข้าไปสู่ปื๊นบ้านปื๊นปวงชนนักๆ เปื้อจะหื้อจาวบ้านล้านถิ่น หรือข้าราชก๋านบ้านเมืองผู้บ่ได้สนใจ๋ในธรรม จะได้มีธรรมะประจ๋ำใจ๋พ่อง ก๋านอยู่ตึงวันตึงวันจะได้มีความสุข จีวิตในครอบครัวก็จะมีความสุข จีวิตในหมู่บ้านตั้งแต่หมู่ 1 ไปเถิงหมู่ 8 หมู่ 9 ก็จะมีความสุข ตึงต๋ำบลก็จะมีความสุข เพราะเฮาอู้กั๋นฮู้เรื่อง ฟังแล้วฮู้เรื่อง ผัวก็จะบ่บังคับเมีย เมียก็บ่บังคับผัว ลูกจ้างก็บ่เล่นตั๋ว นายจ้างก็บ่เล่นตั๋ว บางเตื้อเฮาเป๋นดีอินดู จ้างเปิ้นมาเยียะก๋าน ตางบ้านก็ตุ๊กข์ก็ยากหั้นแล้ว ถ้าบ่ตุ๊กข์บ่ยากเขาตึงบ่มาเยียะก๋านหื้อเฮา หวังได้เงินได้ทองเอาไปเลี้ยงลูกเลี้ยงเมีย ก๋านปอแล้ว บ่จ่ายเงินหื้อเปิ้นสักกำ เปิ้นไปถามก็เป๋นโกเลมังเลด่ากั๋นแจ้งกั๋น บ่ใจ้ว่าคนเยียะก๋านคนเดียวจะกิ๋น เมียอยู่ตางหลังแถม ลูกอยู่ตางหลังแถม ถ้ากิ๋นกับคนคนเดียวซ้ำบ่หื้อเปิ้นแถม หมู่เนี้ย เพราะบ่ได้ป้อนธรรมะเข้าไปเถิงจิตเถิงใจ๋ ถ้าธรรมะเข้าเถิงจิตเถิงใจ๋แล้ว มันบ่มีปัญหาอะหยัง มันอภัยหื้อกั๋นได้ มันยืด มันหยุ่นได้ เกยไปประเทศอินเดีย คนตางอินเดียนี่มีคนขอทานนัก บ่เกรงกั๋วหยังใผอะ ขอดื้อๆ บ่ว่าคนเฒ่าคนแก่ ป้อจายแม่ญิง ปะไหนขอหั้น เฮาบ่มีเงินอินเดีย เฮามีเงินไทย เอาเงินไทยยื่นหื้อลุกลิกหัวมนแกวด เพราะเอาไปจ่ายเมืองเขาบ่ได้ จะว่าไปว่ามาก็เป๋นของป๋อมในบ้านเขาเมืองเขา หมู่นี้เป๋นต้น ฟังหื้อถี่ๆ ฟังหื้อแคมๆ เน่อ ป้อออกแม่ออก ปี้น้องตังหลาย แล้วเฮาจะได้เอาธรรมะมาใส่จิตใส่ใจ๋ตั๋วเก่า มันมีก๋านเอื้อเฟื้อเผื่อแผ่กั๋นได้ ตกต๋าเปิ้นเป๋นดีใค่หัว ตกต๋าตั๋วเป๋นดีใค่ไห้ กำหมู่นี้มันเกิดจากคนตี้บ่เอื้อเฟื้อเผื่อแผ่นั้นน่ะ เปิ้นตกตุ๊กข์ได้ยาก บ่ได้จ้วยเหลือเปิ้น ตบไม้ตบมือ ซ้ำเติมเปิ้น แทนตี้จะอภัยหื้อเปิ้น ซ้ำเติมเปิ้น เพราะคนมันขาดคุณธรรม เวลาตกต้าตั๋วแล้ว ใผบ่มาจ้วยแล้ว เพราะตั๋วบ่เกยเอื้อเฟื้อเผื่อแผ่หื้อใผ ก็เป๋นดีใค่ไห้ใค่ฮ้อง เถิงภาระของตั๋วแล้ว ในโลกนี้ บ่ว่าศาสนาใดสอนหื้อคนเอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น เฮาจะหันเจ้าฟ้ามหากษัตริย์ เวลาราษฎรของเปิ้นตกตุ๊กข์ได้ยาก ไฟไหม้กา น้ำท่วมกา มันเป๋นของธรรมชาติ บ่ใจ้ใผแป้ใผแป๋งหื้อ มันเกิดขึ้นคนเดียวมัน เปิ้นจะจ้วยเหลือทันที ส่งบรมวงศานุวงศ์ออกมาแจกถุงยังชีพ ถุงยังชีพ เปิ้นเขียนติดหั้น ถุงพระราชทาน เพราะเจ้าฟ้ามหากษัตริย์ของเฮานั้น ดำเนินต๋ามศีลต๋ามธรรม ในตางพระพุทธศาสนา เมื่อตะวาวันซืนตุ๊ลุงนำเอาเรื่องศีลมาเล่าหื้อปี้น้องตังหลายฟังว่า ศีลนี้ถ้าจะอุปมาเปรียบเทียบแล้ว เปิ้นบอกว่าเป๋นสะพานตี้มีก๋ำลังนัก บรรทุกรถบรรทุกรางได้ ศีลนี้คือมีความอดทนอดกลั้นอย่างได้หลายอย่าง สอง ศีลนี้มีกลิ่นหอมชั้นเยี่ยม สาม ศีลเป๋นเครื่องลูบไล้อันประเสริฐ สี่ ศีลเป๋นเหตุหื้อหอมฟุ้งไปทั่วทิศ เพราะฉะนั้นจึงรณรงค์หื้อคนเนี่ยปากั๋นฮักษาศีลนักๆ ศีลก็แปลว่าปกติ ปากเฮาก็ปกติ ใจ๊หื้อมันมีประโยชน์ บ่ไปใส่ร้ายป้ายสีใผ ใจ๋เฮาก็บ่มีอคติกับใผ บ่มีอาฆาตพยาบาทกับใผ ฮักษากายฮักษาใจ๋อยู่ปกติ มันบ่มีอันตราย คนใดมีก๋ายมีปากมีใจ๋ปกติจาอี้นี่จะหอมฟุ้น หอมฟุ้งไปทั่วบ้านทั่วเมือง คนเฮามีหูมีต๋ามีตี๋นมีมือเหมือนกั๋น แต่ก๋ายก็ดี ปากก็ดี ใจ๋ก็ดี มันบ่เหมือนกั๋น บางคนเกิดมาตั้งแต่น้อยๆ มาละ ขี้ลักขี้จก จ๋นไปถูกคอกถูกขัง เพราะร่างก๋ายบ่เยียะก๋านต๋ามธรรมชาติ ไปลักไปจกของเปิ้น เกยได้อู้หื้อฟังแล้ว ลูกศิษย์ลุกเมืองแป้มา เมื่อตะวาวันซืน มาเล่าหื้อฟังว่า เมืองแป้ เมืองน่าน อุตรดิตถ์ สุโขทัย ก๋ำลังเดือดร้อนกับคนตี้บ่ปกติเนี่ย ลักของอย่างบ่หวั่นวิตกอะหยังสักอย่าง เมื่อวันทำทีเป๋นมาผ่อลาดเลาขายอันนั้นขายอันนี้ เมื่อค่ำเมื่อคืนไปแถมอย่าง บ่อยู่กับตี้กับตาง ไปเซาะผ่อเซาะกอยลักของ เอากู้อย่างตี้มันขายได้ ได้สตางค์มา ของวัดของวาก็โดนเหมือนกั๋น ตู้บริจาค ลาสาบ่ได้ ยกไปตึงตู้ เอาไปบุบ เอาสตางค์เอาไปใจ๊แห แล้วก็ละตู้เป่าไว้หั้น คนมันขาดศีลขาดธรรมไปเหียแล้ว มันเหม็นใคว่บ้านใคว่เมือง ผักไม้ไส้เครืออยู่ในไฮ่ในสวนเปิ้น ลักของเปิ้นไปกิ๋น ลักของเปิ้นไปขาย ก้าลักไปกิ๋นไปขายนี่ยังบ่ปอ เอารถไปใส่แถมนี่ ลองกึ๊ดใจ๋ผ่อเต๊อะ คนตี้มันขาดศีลนั่นเองอะ ถ้าตั๋วเยียะแล้วเปิ้นมาลักของตั๋ว จะเป๋นเจื้อใดพ่อง บ่ได้กึ๊ดใจ๋ แต่ก่อนนี้ เมื่อคนเฮาบ่นิยมวัตถุล้ำไปเจื้ออี้ ม่วนโลก เป๋นบัวหดน้ำกา เป๋นขบกกา เป๋นเสียมกา เอาละไว้ตี้สวนนั่นน่ะ มาสมัยปัจจุบันนี้ต้องเฝ้าเหียก่อน ตึงเมื่อวันตึงเมื่อคืน ลาบ่ลาไปเกี่ยวหญ้าในสวนเปิ้นได้แผวพริกหนุ่ม แผวบ่าเขือส้มปู้น พริกห้าอย่างน้อยเป๋น หญ้าห้าอย่างน้อยเป๋นพริก เป๋นบ่าเขือส้ม ไปเกี่ยวหญ้าในสวนเปิ้น เปียพริกเปิ้นบุ่มก๋วยมาตวย มันบ่ม่วนแล้ว ถ้าบ้านเมืองเป๋นจาอี้ตลอดเวลา อะหยังแม่นตี้ไหนก็เอาหมด มีคนมาเล่าหื้อตุ๊ลุงฟังว่า หม้อมิเตอร์ไฟฟ้าเนี่ย เปิ้นตึงติดเสาไฟฟ้าตะปบตะปับ เถิงเวลามาก็เปิดไฟฟ้า นึ่งข้าวหุงแก๋งก็ได้ใจ๊ไฟฟ้า ไปลักแกะเอาของเปิ้น แล้วเอาก้าตองเหลืองตี้ปันมิเตอร์อย่างนั้นน่ะ ไปขายเป๋นกิโล สืบวันสืบคืนไปจาอั้นแล้ว มันไปม่วนจาใด ฉ้อกั๋น โกงกั๋น สะปะสะปืน ก๊าขายก็เอาก๋ำไรนักล้ำไป บ่นึกหัวอกหัวใจ๋ใผ มันขาดศีลขาดธรรมตังนั้น เพราะฉะนั้น คนบ่มีศีลนี่จึงเหม็นทั่วบ้านทั่วเมือง และเป๋นจู๊เป๋นเจิงกับเมียของเปิ้น กับผัวของเปิ้น บ่นึกเถิงอกเถิงใจ๋เปิ้น เมียเปิ้นก็มี และถ้าคนอื่นมาเล่นจู๊กับผัวเฮาพ่อง เฮาจะกึ๊ดจาใด บ่เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว คนเหล่านี้เนี่ยเป๋นขาดคุณธรรมตังนั้น ขาดศีลตังนั้น เพราะฉะนั้นจึงขอรณรงค์ ปี้น้องตังหลายตี้ฟังอยู่นี้ จ้วยกั๋นปราบปรามคนชั่วเหล่านี้ หื้อมันหายออกจากบ้านจากเมือง จะไปหื้อก้าตุ๊เจ้าอย่างเดียวประกาศธรรมบ่ได้ ต้องจ้วยกั๋นนักๆ ตังกฎหมายบ้านกฎหมายเมืองก็ต้องจ้วยกั๋นลงโต้ษ อันนี้นำมาเสนอหื้อปี้น้องตังหลายได้จ้วยกั๋น แล้วนอกไปจากนั้น ศีลเนี่ยยังเปรียบเหมือนกับว่า เป๋นห่อ เป๋นข้าวห่ออันเยี่ยมยอด ศีลนี่นะ นึ่ง เป๋นข้าวห่ออันเยี่ยมยอด ชั้นยอด สอง เป๋นเสบียงเดินทางชั้นเยี่ยม สาม เป๋นพาหนะอันประเสริฐยิ่งนัก สี่ เป๋นเหตุหื้อได้ หื้อไปได้ทั่วทุกทิศ คนมีศีลนี่ บ่มีภัยระแวง บ่มีภัยสงสัย ขออธิบายศีลแถมนัยยะตี้สามนี้แถมสี่ข้อหื้อฟัง กำเดียวเวลาจะหมดแล้ว เป๋นข้าวห่อชั้นเยี่ยมนี่หมายความว่า ไปตี้ไหนบ่กั้นบ่ยาก มีคนไว้เนื้อเจื้อใจ๋ คนตี้ไว้ใจ๋ได้นี่ จะไปตี้ไหนจะมีคนฝาก ฝากหมอนี้ไว้กำเน่อ อย่างอื่นบ่ต้องกั๋วว่าจะโกหกพกลม จะไปลักไปจก จะไปเล่นจู๊สู่ผัว ตลอดเถิงกิ๋นยาบ้ายาอีบ่มี คนคนนี้ อันเนี้ยเปิ้นจึงว่าเป๋นข้าวห่อจั๊นเยี่ยม ไปอยู่บ้านนั้นต่อไปก็มีคนฝากต่อไปต่อไปแถม เพราะว่าเป๋นคนซื่อสัตย์สุจริต ก๋ายก็ดี ปากก็ดี ใจ๋ก็ดี อันคนตี้มันบ่มีศีลนี่ใผบ่กล้าฝากไว้ ยังบ่ปอเน่อ บอกว่ามันบ่ดีจั่งใดก็เฆี่ยนเอาเน่อ ตี๋เอาเน่อ อันเนี้ย เพราะว่าไว้ใจ๋มันบ่ได้ พออย่างเอาขะโยมมาฝากหื้อตุ๊เจ้า มาตึงป้อมาตึงแม่ ขอฝากไอ้น้อยคนนี้ไว้กับตุ๊เจ้าเน่อ หื้อมันศึกษาเล่าเรียนตังธรรมะธัมโม ถ้ามันบ่ดีเจื้อใดเฆี่ยนเอาเน่อ ตี๋เอาเน่อ โอ้ ฝากกับตุ๊เจ้าเมินเข้าเมินเข้า นิสัยบ่ดี แมทหั้นแมทนี่พ่อง ปากก็ฮ้ายเหีย เอาหมอนึ่งไปส่อหื้อหมอนึ่งฟัง หื้อเปิ้นผิดเปิ้นเถียงกั๋น ก๋านตุ๊หลวงสืบสวนได้เฆี่ยน หื้อไปหาป้อหาแม่ แตนตี้ป้อแม่จะจ้วยสั่งจ้วยสอนอย่างคนแต่ก่อน ฟ้องเอาลูกเหีย มันบ่ดีตึงป้อตึงแม่ตึงลูกของมัน บอกหื้อเฆี่ยนเอาตี๋เอา เปิ้นสั่งสอนแต๊ก็ฟ้องเอาเหีย ออกมาเหียแม่ บ่ถ้าอยู่ เข้าบ้านเฮาก็มีกิ๋นนี่ มันเจ็บใจ๋ขนาดนัก เพราะคนบ่มีศีล ตึงลูกตึงป้อตึงแม่ หมู่นี้เป๋นต้น เออ ป้อออกแม่ออก เหลือเวลาน้อยไปน้อยไปเน่อ เป๋นคนมีศีลเนี่ยกำเอ๊ะเต๊อะ เฮาไปลุอำนาจบ่ได้ หื้อเป๋นคนว่าง่ายสอนง่าย โสวัจจสตา เอาเต้าอี้ก่อนเนาะ ป้อออกแม่ออกเนาะ ขอนำเอารายก๋านนี้กลับไปเหียก่อน วันพูกค่อยมาปะกั๋นแถม ประนมมือเน่อ ยกมือไหว้ ตุ๊ลุงจะปั๋นปอนด้วยกำว่า อายุวัฑฒโก ขอหื้อมีอายุยืนเนี่ย ธนวัฑฒโก ขอหื้อมีทรัพย์สมบัตินักๆ ทับนัตนะปะตัง วรรณภโก ขอหื้อมีผิวพรรณงามเนี่ย อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก บลวัฑฒโก วรรณวัฑฒโก สุขวัฑฒโก โหตุสัพพทา ทุกขโรคา พยา เวรา โสกา สันตุ จุปัททวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตชะสา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มา เต ภวัตวันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM